శ్రీ కేరళ దుర్గాంబిక జ్యోతిష్య పీఠం కేరళ గురూజీ గారు చెప్పింది చెప్పినట్టు జరుగుతుంది. ప్రతి శుక్రవారం ఉచిత భవిష్యం చెప్పబడును. మోడీ విద్యా నిపుణులు పండిత్ కిరణ్ కుమార్ శర్మ వశీకరణ #1 స్పెషలిస్ట్. భార్యాభర్తల మధ్య సమస్యలు, స్త్రీ పురుష వశీకరణ, సంతాన సమస్యలు, ఆర్థిక సమస్యలు, ఆకస్మిక ధన ప్రాప్తి, శత్రుపీడ, ఇంట్లో అశాంతి, స్త్రీ పురుషులకు ఏ విధమైన ఇబ్బందులు ఉన్నా అతి త్వరలో పరిష్కారం చేయబడును. ఫోన్ నంబర్ 9535413685. సీజన్ తో సంబంధం లేకుండా కొంతమందికి గొంతులో గరగర కిచ్ కిచ్ ఎప్పుడూ ఉంటూనే ఉంటాయి. అసలు వారు మాట్లాడుతున్న మధ్యలో కూడా చాలా ఇబ్బంది పడుతూ ఉంటారు. కంటిన్యూస్ గా ఒక 5 నిమిషాలు మాట్లాడితే 6వ నిమిషంలో వారి గొంతులో ఉండే గరగర బయటకొచ్చేస్తూ ఉంటుంది. వారు కొంత శబ్దం చేస్తూ ఆ తర్వాత మాత్రమే, అంటే గొంతుని క్లియర్ చేసుకున్న తర్వాత మాత్రమే మాట్లాడగలుగుతారు. అలాంటి సిచ్యుయేషన్స్ కొంతమంది ఫేస్ చేస్తూ ఉంటారు. మరి అలాంటి వారి కోసం ఇప్పుడు మనం ఈ వీడియోలో కొన్ని రెమెడీస్ చెప్పుకుందాం. వాటిని కనుక పాటిస్తే గొంతులో ఉండేటటువంటి కిచ్ కిచ్ గర్గర మొత్తం మాయమైపోతాయి. చాలా చక్కగా మీకు రిలీఫ్ అనేది వస్తుంది. గొంతు నొప్పి, గొంతులో గరగర, గొంతులో కిచ్ కిచ్, గొంతు నరాల్లో పెయిన్, ఇవన్నీ కూడా చాలా చక్కగా ఉపశమనం పొందుతారు. సో ఫ్రెండ్స్, ఇంకా లేట్ ఎందుకు, వీడియోలోకి వెళ్లిపోదాం. దానికంటే ముందు మీకు మా రిక్వెస్ట్ ఏంటంటే వీడియోని ఎక్కడ స్కిప్ చేయకుండా చివరి వరకు చూడండి. అప్పుడే మీరు ప్రతి టిప్ ని ఫాలో అవ్వగలుగుతారు. అండ్ వీడియోని లైక్ చేయడం, షేర్ చేయడం మర్చిపోకండి. మీ లైక్ అండ్ షేర్ మాకు మంచి సపోర్ట్ మరియు ఎంకరేజింగ్ గా ఉంటుంది. గొంతు నొప్పి అనేది చాలా మందిని ఇబ్బంది పెడుతూ ఉంటుంది. కొన్నిసార్లు ఈ గొంతు నొప్పి రావడానికి కారణం చాలానే ఉంటాయి. ఒక్కోసారి మనకి గొంతు గరగరగా అనిపించటం, గొంతు చుట్టూ నొప్పి రావడం, బయట చర్మం వైపు నొప్పి రావడం, గొంతు నరాల్లో లాగేసినట్టు పట్టేసినట్టు ఉండడం, ఇవన్నీ కూడా గొంతు నొప్పికి సంకేతాలు. ఇలా గొంతు నొప్పి రావడానికి ఒక్కోసారి మనం తీసుకున్నటువంటి ఆహారం ఇండైజెషన్ వల్ల వచ్చే త్రేన్పుల వల్ల గొంతులో పెయిన్ వస్తూ ఉంటుంది. ఇక ఒక్కొక్కసారి చూసుకున్నట్లయితే మనం ఎక్కువగా మాట్లాడటం కానీ అరవడం కానీ చేసినప్పుడు కూడా గొంతు నరాలు, అదేవిధంగా గొంతులో ఉండే నాళాలలో పెయిన్ అనేది రావడం జరుగుతుంది. ఇలా ఎన్నో సందర్భాలు మన యొక్క గొంతు నొప్పికి కారణాలుగా అవుతూ ఉంటాయి. అంతేకాదు ఫ్రెండ్స్, సీజన్ మారిందంటే చాలు ముందుగా ప్రతి ఒక్కరు ఫేస్ చేసేటటువంటి ప్రాబ్లం ఏది అంటే జలుబు, దగ్గు. ఖచ్చితంగా వీటితోనే ఉంటూ ఉంటారు. వీటితో పాటుగా ఎక్కువ మంది గొంతు సమస్యతో బాధపడుతూ ఉంటారు. ఇన్ఫెక్షన్ల వల్ల, అదేవిధంగా చల్లని డ్రింక్స్ తీసుకోవటం వల్ల కూడా నోరు శుభ్రంగా కడుక్కోకపోవడం, నోట్లో క్రిములు ఉండటం, ఇలాంటివన్నీ కూడా గొంతులో సమస్యలు రావడానికి, అదేవిధంగా గొంతులో ఉంచి ఆహారం మనం తీసుకోవడానికి ఇబ్బంది పెట్టేటటువంటి పరిస్థితులు ఏర్పడుతూ ఉంటాయి. సో ఇలాంటి పరిస్థితులు ఎదుర్కొన్నప్పుడు మనం ఈ యొక్క నొప్పి నుండి ఏ విధంగా బయటపడాలి, అదే విధంగా ఎలాంటి జాగ్రత్తలు తీసుకోవాలి అనే విషయాలను ఇప్పుడు మనం తెలుసుకుందాం. దీనికోసం మనం చేసేటటువంటి కొన్ని రెమెడీస్ లో ఫస్ట్ రెమెడీ, దీనికోసం మనకు కావాల్సింది 2 నిమ్మకాయ చెక్కలు, తేనె. సో ఫస్ట్లీ మనం చేయాల్సింది ఏంటంటే ఒక బౌల్ ని స్టవ్ పై పెట్టుకుని కొద్దిగా మనం వాటర్ పోసుకుందాం. ఇక్కడ నేను చూస్తున్న క్వాంటిటీ అయితే సరిపోతుంది. ఈ వాటర్ కాస్త బాగా బాయిల్ అయిన తర్వాత అలా మరుగుతున్నటువంటి వాటర్ లో నిమ్మరసాన్ని యాడ్ చేసుకోవాలి. ఆ తర్వాత కొద్దిగా తేనెను కూడా కలుపుకోవాలి. ఇక్కడ చూపిస్తున్న విధంగా తేనెను కూడా ఈ యొక్క వాటర్ లో మిక్స్ చేసేసుకోండి. ఇప్పుడు ఇందులో కొంచెం మిరియాల పొడిని కూడా యాడ్ చేసుకుంటే ఇంకా మంచిదని చెప్పుకోవచ్చు. ఇలా మిరియాల పొడిని కూడా ఇప్పుడు మనం యాడ్ చేసుకుందాం. సో ఇలా అయిపోయిన తర్వాత స్టవ్ ఆఫ్ చేసుకుని పక్కకు పెట్టుకుని గోరువెచ్చగా ఉన్నప్పుడు మాత్రమే దీన్ని సేవించాలి. ఇందులో తేనె, నిమ్మరసం, మిరియాల పొడి ఈ మూడింటిని యాడ్ చేసి పెట్టుకున్నాం కదా, దీన్ని గ్లాస్ లోకి తీసుకుని గోరువెచ్చగా ఉన్నప్పుడు తాగేసేయండి. ఇది జలుబుకి చాలా చక్కగా పనిచేస్తుంది. ఇక రెండవ టిప్ కి మనకు కావలసినటువంటి పదార్థాలు చూసుకుంటే తేనె, వెనిగర్, ఆపిల్ జ్యూస్, ఇంకా నిమ్మరసం. ముందుగా స్టవ్ ఆన్ చేసుకోండి, వాటర్ బాయిల్ చేసుకోండి. ఇలా వాటర్ ని బాయిల్ చేసుకోవాలి. ఇలా వాటర్ బాయిల్ అయిన తర్వాత ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసుకోవాలి. ఇలా బాయిల్ అయినటువంటి వాటర్ ని ఒక గ్లాస్ లోకి తీసుకోవాలి. ఇందులో నిమ్మరసం కొద్దిగా, ఇక అదే విధంగా కొంచెం వెనిగర్, ఇక నెక్స్ట్ ఆపిల్ జ్యూస్, వీటన్నిటిని కూడా చాలా చక్కగా ఈ గోరువెచ్చటి వాటర్ లో మనం మిక్స్ చేసుకోవాలి. ఈ మిశ్రమాన్ని రోజులో 2 నుంచి 3 సార్లు తీసుకోవచ్చు. ఇలా తీసుకోవడం ద్వారా జలుబు నుంచి వచ్చేటటువంటి గొంతు నొప్పి, గరగర ఇవన్నీ కూడా మనకి తగ్గిపోతాయి. ఇక థర్డ్ టిప్ కి కావలసినవి వేడి నీళ్లు, సాల్ట్, అది కూడా రాళ్ల ఉప్పు. వేడి నీళ్లలో కొద్దిగా రాళ్ల ఉప్పు వేసి కలపండి. ఇక్కడ చూపిస్తున్న విధంగా కలపండి. నీరు వేడిగా ఉన్నప్పుడే అందులో మనం రాళ్ల ఉప్పు వేసుకుంటే కనుక చాలా తొందరగా కరిగిపోతుందని చెప్పుకోవచ్చు. దీన్ని గార్గ్లింగ్ చేయాలి, అంటే గొంతులో పోసుకుని గొంతు కిందికి దిగకుండా, మింగకుండా చక్కగా గార్గ్లింగ్ చేయాలి.
గొంతులో ఉన్నటువంటి ఇన్ఫెక్షన్ మరియు ఫ్లమ్ లాంటివన్నీ కూడా బయటకు వచ్చేస్తాయని చెప్పుకోవచ్చు. 4వ టిప్ కి కావాల్సిన పదార్థాలు పాలు, తేనె, మిరియాల పొడి. సో ఇప్పుడు స్టవ్ మీద బౌల్ పెట్టుకుని పాలు పోసుకుందాం. సో ఇలా ఈ పాలల్లో కొద్దిగా మిరియాల పొడిని వేసి కాచుకోండి. ఇక ఇప్పుడు ఇందులో మనం తేనె కూడా యాడ్ చేసుకుందాం. ఇలా తేనె, మిరియాల పొడి 2 యాడ్ చేసుకుని చక్కగా ఈ మిల్క్ ని బాయిల్ చేసుకోవాలి. ఇలా బాయిల్ అవుతున్నప్పుడు అవి పైకి కిందకి ఉబుకుతూ ఉంటాయి కదా, అప్పుడు మంచి స్మెల్ వస్తుంది. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకుంటే సరిపోతుంది. ఈ వీటిని గోరువెచ్చగా ఉన్నప్పుడు గ్లాస్ లోకి తీసుకోవాలి. మిరియాలు, తేనె వేసి కాచుకున్న పాలను తీసుకోవటం వల్ల జలుబు, దగ్గు నుంచి మీకు మంచి ఉపశమనం దొరుకుతుందని చెప్పుకోవచ్చు. నెక్స్ట్ రెమెడీ వేడి నీళ్లు, దాల్చిన చెక్క పొడి, మిరియాల పొడి. వేడి నీటిలో కొద్దిగా దాల్చిన చెక్క పొడి, కొద్దిగా మిరియాల పొడి యాడ్ చేసుకోండి. ఇప్పుడు మనం ఈ వాటర్ ని వడకట్టుకుందాం. సో ఇలా ఫిల్టర్ చేసుకున్న తర్వాత కషాయం మొత్తం కూడా మనకి గ్లాస్ లోకి వచ్చేసింది కదా. ఇలా ఈ పానీయాన్ని రోజుకి 2 నుంచి 3 సార్లు తీసుకోవటం వల్ల దగ్గు, జలుబు నుంచి ఉపశమనం దొరుకుతుంది. థ్రోట్ ఇన్ఫెక్షన్స్ కూడా చాలా చక్కగా క్యూర్ అయిపోతాయి అని చెప్పుకోవచ్చు. 6th టిప్ వచ్చేసి మనకు కావాల్సింది అల్లం. ముందుగా స్టవ్ ఆన్ చేసి కొద్దిగా వాటర్ పోసుకుందాం. అలా అవి కొంచెం బాయిల్ అయిన తర్వాత అల్లాన్ని దంచి పెట్టుకోవాలి. ఆ దంచి పెట్టుకున్న అల్లాన్ని చక్కగా ఇందులో వేసుకోవాలి. ఇక ఈ అల్లం మొత్తం ఆ వాటర్ లోకి బాగా స్ప్రెడ్ అయిపోయి, సోక్ అయిపోయి, అల్లంలో ఉన్నటువంటి ఫ్లేవనాయిడ్స్ అన్ని కూడా వాటర్ లోకి పుష్కలంగా అందేశాయి. ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసుకుని అల్లాన్ని మనం ఫిల్టర్ చేసుకుందాం. అల్లం మరగబెట్టి తీసుకున్న ఈ వాటర్ తో గొంతు నొప్పి, తక్కువ జలుబు, ఈ సీజనల్ గా వచ్చేటటువంటి ప్రాబ్లమ్స్ అన్ని కూడా క్యూర్ అయిపోతాయి. ఇక ఈ గొంతులో ఉండేటటువంటి గరగరను మనం తగ్గించుకోవటం కోసం ఎక్కువ శాతం హాట్ వాటర్ ని తీసుకుంటూ ఉండాలి. హాట్ వాటర్ అనే కంటే కూడా గోరువెచ్చటి వాటర్ నే ఎక్కువగా ప్రిఫర్ చేస్తూ ఉండాలి. చాలా మందికి గొంతు నాళాలు వాపు రావడం, అదే విధంగా గొంతులో ఉండేటటువంటి దారి ఏదైతే ఉంటుందో అది వాచిపోయి పెయిన్ రావడం లాంటివి జరుగుతూ ఉంటాయి. ఇలాంటి సందర్భాల్లో ఈ యొక్క హాట్ వాటర్ అనేది బాగా మనకి ఉపయోగపడుతుందని చెప్పుకోవచ్చు. ఈ హాట్ వాటర్ ని తీసుకోవడం ద్వారా లోపల ఉండేటటువంటి నాళాలన్నీ కూడా చక్కగా ఉపశమనం పొందుతాయి. ఈ హాట్ వాటర్ అనేది మనకు బాడీ మీద పోసుకున్నప్పుడు కూడా చాలా చక్కగా పెయిన్స్ తగ్గిస్తుంది. అదే విధంగా థ్రోట్ లోకి వెళ్లినప్పుడు కూడా అది అక్కడున్నటువంటి గొంతు నాళాలకు మంచి ఉపశమనాన్ని కలిగిస్తుంది. కానీ ఈ ప్రాబ్లం ఎక్కువగా వస్తూ ఉంటే మాత్రం మనం ఎక్కడా కూడా అశ్రద్ధ చేయకూడదు. సో ఫ్రెండ్స్, ఇది ఇలా మనం కనుక గొంతుకు సంబంధించి కొన్ని జాగ్రత్తలు తీసుకుంటూ ఇప్పుడు మనం ఈ వీడియోలో చెప్పుకున్నటువంటి ఈ టిప్స్ అన్నిటిని ఫాలో అవుతూ ఉంటే కనుక చక్కగా మన యొక్క గొంతు నొప్పి, గొంతు వాపు, అదే విధంగా శ్వాస తీసుకోవటంలో ఇబ్బంది పెట్టేటటువంటి గరగర, గొంతులో కిచ్ కిచ్ ఇవన్నీ కూడా మాయమైపోతాయి. దాంతో పాటుగా మనకు మంచి స్వీట్ వాయిస్ కూడా వస్తుంది. సో ఫ్రెండ్స్, ఎవరైతే గొంతుతో ఎక్కువగా పనిచేసే వాళ్ళంతా కూడా చాలా జాగ్రత్తగా గొంతుని కాపాడుకుంటూ ఉండాలి. సో థ్రోట్ ఎక్సర్సైజెస్ చేయడంతో పాటుగా థ్రోట్ కి కావాల్సినటువంటి మంచి మంచి డ్రింక్స్ ని మనం ఇస్తూ ఉంటే ఈ థ్రోట్ పెయిన్స్ అనేవి రాకుండా ఉంటాయి. గొంతులో గరగర కిచ్ పోతాయి. వీడియో నచ్చితే తప్పకుండా ఒక లైక్ చేసి షేర్ చేయండి. అలాగే ఛానల్ సబ్స్క్రైబ్ చేసుకుని పక్కనే బెల్ ఐకాన్ లో ఆల్ ట్యాప్ చేయండి.